Good afternoon, children. Good afternoon, everyone. So, in the previous class 5, that is science, we have learned the 3 lessons. So, once we will revise that 3 lessons, what we have learned. So, first unit 1, our surroundings, that are first one, how plants reproduce, first lesson. Second, animals, world. Next, microbes and plants. These 3 lessons we have learned in the unit 1, that is our surroundings. So here we learn first lesson, how plants they reproduce with the help of what, how many things we have learned in this, how they reproduce with the help of what, animals how they disperse their seeds, and how other way of growing trees, how they grow with the other roots, with help of roots, stem. So we have learned in the first lesson. Next, animals world also, like that only we have learned deeply in that. So now going through third lesson also, same as like that only we went good. So I hope you are also revising the lessons, and whatever I am giving homework you are doing with the help of textbooks, you also go through once daily. Okay, whatever homework I am giving for you, do that one. Itna rough notebooks or whatever project work maybe I am giving in the middle of the lessons, that may be formative assessment, that may be experiments that I told to you to do practically at the home, because everything it will be there in the at home. Water, it may be plants, it may be soil, it may be whatever seeds. So here in the online classes I can't do practical, so I am giving for you, that is at home for you to do the practical. So now we are moving to the unit 2, that is our needs. Moving to the unit number 2, we have completed the unit number 1. So now we are moving to the unit number 2, that is our needs. So the our needs, first our surroundings we have learned, first unit number 1. So now our surroundings completed, next our needs here. So telling the unit number 2, our needs. So A is useful to us. So the lesson name is A is useful to us. First of all, what is mean by air? Air means, you know, which we breathe to live. So here gali, air ante gali. Gali ante chala, it is very important for our daily life. Okay, so useful, here he is telling it is useful, we are telling it is very important, he is telling useful also for us. So now we will go through the lesson number 4, that is class 5, unit 2, our needs. Air is useful to us. Air ante gali, manaku gali enta avasaramo, chaala ante chaala avasaram. Ippudu manamu life meeda, if we want to exist on the earth, we want air. Manaku gali chaala avasaram, manamu bratakali ante manaku gali avasaram. Alane inka emem avasaralo manam ee oka lesson dwara నేర్చుకున్నాం. సో ఇక్కడ ఫస్ట్ మనము కంప్లీట్, ఇవన్నీ అయిపోయింది మనకి. ఎయిర్ ఈజ్ యూస్ఫుల్ టు అస్, ఇవి అయిపోయింది. గాలి ఎలా ఇంపార్టెంట్, ఎట్లా ఏది ఇంపార్టెంట్ అనేది ఈ లెసన్ నెంబర్ 2లో మనం నేర్చుకున్నాం. సో ఫస్ట్ ఎయిర్ మేక్స్ ఎట్లా పాసిబుల్, దేని ద్వారా చూడండి. వీ నీడ్ ఫార్మేటివ్ అసెస్మెంట్ కూడా మీకు చెప్పాను. తర్వాత మళ్ళీ నెక్స్ట్ ఏం వెళ్ళాం, అట్మాస్ఫియర్కి వెళ్ళాం. అట్మాస్ఫియర్లో కూడా ఎన్ని, ఇట్ ఈస్ కాల్డ్ ఎయిర్ బ్లాంకెట్ సరౌండింగ్ ఆఫ్, ఇట్ ఈస్ కాల్డ్ అర్త్ ఈస్ కాల్డ్ అట్మాస్ఫియర్ అని కూడా చదివాం. తర్వాత లేయర్స్, అక్కడ ఎన్ని లేయర్స్ ఉన్నాయి అట్మాస్ఫియర్కి, ట్రాటోస్పియర్, నెక్స్ట్ స్టాటోస్పియర్, ఐనోస్పియర్, ఎక్సోస్పియర్, ఇవన్నీ కూడా మనం చదివాం. నెక్స్ట్ కాంపోజిషన్ ఆఫ్ ఎయిర్ కూడా చదివాం, ఎలా కాంపోజ్ అవుతుంది ఎయిర్ అనేది కూడా మనం ఈ యొక్క లెసన్లో చదివాము. సో 78% నైట్రోజన్, ఆక్సిజన్ 21%, ఇది ఓవరాల్లో 70+20 99%, 1% అదర్ ఆక్సిజన్ ఆర్గాన్, కార్బన్ డైఆక్సైడ్, హైడ్రోజన్. ఓకే, ఇలాంటివి ఈ యొక్క కాంపోజిషన్ ఆఫ్ ఎయిర్లో మనం నేర్చుకుందాం. ఇప్పుడు ఇక్కడ వీ హ్యావ్ ఫార్మేటివ్ అసెస్మెంట్, మిడిల్ ఆఫ్ ద లెసన్ హీ ఈస్ గివింగ్ టు do practicals for us. Just we can't do practicals, that one I am telling you to do at the home practicals,
మీకు నేను ఇంటి దగ్గర ఈ యొక్క ప్రాక్టికల్స్ని చేయమని చెప్తున్నాను బికాస్ ఇంటి దగ్గర ప్రతి ఒక్కటి ఉంటాయి. ఇన్ ద క్లాస్ రూమ్స్ ఐ యూస్ టు డూ ప్రాక్టికల్స్ ఫర్ యూ, యూ షుడ్ యూ యూస్ టు బ్రింగ్ ద మెటీరియల్స్, ఐ యూస్ టు డూ ద ప్రాక్టికల్స్. సో హియర్ సో ఎ స్మాల్ ఫార్మేటివ్ అసెస్మెంట్ ఐఎమ్ డ్రాయింగ్ హియర్ జస్ట్ ఫర్ షోయింగ్ ఫర్ యూ, దెర్ ఈజ్ నో అదర్ వే, జస్ట్ షోయింగ్ అంతే, చూపించడానికి మాత్రమే నేను మీకు చేస్తున్నాను. సో నో యు ఆర్ నాట్ ఫ్రంట్ ఆఫ్ అస్, సో జస్ట్ ఐఎమ్ షోయింగ్ యూ ద ప్రాక్టికల్స్. ఓకే సో దిస్ ఈజ్ ద జార్, సో దిస్ ఈజ్ ద జార్ హియర్, హీ గివెన్ ద బాటిల్ జార్. సో వాట్ ఈస్ దిస్ వి విల్ సీ నౌ. ఓకే యూజ్ మార్కర్ పెన్ ఆఫ్ డిఫరెంట్ కలర్స్ టు మేక్ లైన్స్ ఆన్ ద సైడ్ ఆఫ్ 1 liter క్యాన్ టు షో హౌ మచ్ ఎయిర్ ఇన్ నైట్రోజన్ అబౌట్ 4/5 ఆఫ్ ద వే అప్, 78% ఆక్సిజన్ అబౌట్ 1/5 టు ద బాటమ్ ఆఫ్ ద నెక్ 21% అండ్ అదర్ గ్యాసెస్ సచ్ యాజ్ ఆర్గాన్, నైనో, నియోన్, హీలియం, క్రిప్టాన్, జినాన్ ఎక్సెట్రా ఇస్ ద నారో నెక్ పార్ట్ లెస్ దెన్ 1% ఆఫ్ కలర్ ఇన్ ద పిక్చర్ ఆఫ్ ద కెన్ సీ డిఫరెంట్ కలర్ షోయింగ్ ద కాంపోజిషన్ ఆఫ్ ద హియర్ వీ హ్యావ్ లర్న్ ద హౌ మచ్ పర్సంటేజ్ ఆఫ్ ద హియర్ నైట్రోజన్, 78% ఈజ్ ద నైట్రోజన్. నైట్రోజన్ ఎంత పర్సంటేజ్ ఉంది? 78% ఉంది. ఆక్సిజన్ అంతా ఎంత పర్సంటేజ్ ఉంది? 21% ఉంది. అదర్ గ్యాసెస్ ఎన్ని పర్సెంట్? ఇట్స్ ద 1%, ఇట్ ఈస్ ద 1% అని చెప్తున్నాడు. సో ఇక్కడ కూడా ఈ యొక్క బాటిల్లో అదే చూపిస్తున్నాడు. సో అదర్ గ్యాసెస్ ఆర్గన్, ఇక్కడ ఆక్సిజన్, ఇక్కడ వరకు నైట్రోజన్ చూపిస్తున్నాడు, ఇది ఆక్సిజన్ చూపిస్తున్నాడు. ఓకే ఇది నైట్రోజన్ ఈ షోయింగ్ ఇన్ ద హియర్ ఆల్సో ఈ షోన్ లైక్ దట్ ఓన్లీ ఇన్ ద ఫార్మేటివ్ అసెస్మెంట్ ఆల్సో ఈ షోయింగ్ దిస్ వన్ ఓన్లీ యాజ్ అ సేమ్ ఈ షోయింగ్ నైట్రోజన్ ఏమో 78% చూపిస్తున్నాడు, 21% ఆక్సిజన్ చూపిస్తున్నాడు, 1% ఆఫ్ గ్యాస్ ఇవన్నీ చూపిస్తున్నాడు మనకు. ఓకే సో ప్రాపర్టీస్ ఆఫ్ ఎయిర్ నౌ వి విల్ లర్న్ అబౌట్ ప్రాపర్టీస్ ఆఫ్ ఎయిర్. ప్రాపర్టీస్ ఆఫ్ ఎయిర్ ఏంటిదో చూద్దాం మనం. నెక్స్ట్ ప్రాపర్టీస్ ఆఫ్ ఎయిర్ కెన్ బి డిస్క్రైబ్డ్ త్రూ ద ఫాలోయింగ్ యాక్టివిటీస్. ఇక్కడ ప్రాపర్టీస్ ఆఫ్ ఎయిర్ని త్రూ డిస్క్రైబ్ ద ఫాలోయింగ్ యాక్టివిటీస్ చూద్దాం. ఎయిర్ ఆక్యుపై స్పేస్, పోర్ వాటర్ ఇన్ టు ద గ్లాస్ ట్యూబ్ ఆర్ కంటైనర్, టేక్ వన్ ఆర్డినరీ టంబ్లర్ దట్ లుక్స్ ఎంప్టీ, టర్న్ అప్ ఇట్ డౌన్ డిప్ ఇన్ టు కంటైనర్ సో దట్ ఇట్ రిమ్ టచెస్ అండ్ లెవెల్ ఆఫ్ వాటర్, వాటర్ డస్ నాట్ రష్ ఇన్ టు ద టంబ్లర్. So what is telling here, take a glass of water, he is telling pour the water in the other container, so he is telling to umble that one and see how the water contained in the glass. So lower tumbler into the container, water does not enter into the tumbler. So next, now tilt the tumbler of one side, you will be observed the air bubbles come out and the water getting filled in the టంబ్లర్. సో ఇక్కడ నేను తెలుగులో చెప్తాను ఈ యొక్క ఫార్మేటివ్ అసెస్మెంట్ ఏంటంటే, టేక్ వన్ వాటర్ తీసుకుందాం, ఒక చిన్న టబ్లో వాటర్ తీసుకుందాం, ఆ వాటర్ తీసుకొని ఆ యొక్క వాటర్లో గ్లాస్ని ఇట్లా ముంచేద్దాం, కాసేపు మునుగుతుందా, కొద్దిసేపు మనం పుష్ చేయాలి, మునుగుతుంది, మునిగిన తర్వాత ఎంత క్వాంటిటీ ఆఫ్ వాటర్ లోపలికి పోతుందో మనకు తెలియదు బికాజ్ ఇట్ విల్ బి క్లోజ్. తర్వాత ఆ యొక్క వాటర్ ఆ యొక్క గ్లాస్ని మెల్లగా తీస్తుంటే బబుల్స్ వస్తూ ఉంటాయి, సో ఆ యొక్క బబుల్స్ గురించే తిను చెప్తున్నాడు ఇక్కడ చూడండి. ముంచుతున్నాడు గ్లాస్ని, తర్వాత మెల్లిగా తీస్తుంటే బబుల్స్ వస్తున్నాయి. ఈ యొక్క ఎక్స్పెరిమెంట్ ఈ కాంపోజిషన్ ప్రాపర్టీస్ ఆఫ్ ఎయిర్ గురించి చెప్తున్నాడు అన్నమాట. సెకండ్ ఫార్మేటివ్ అసెస్మెంట్ వి విల్ గో. సో ఫస్ట్ వన్ ఈజ్ కంప్లీటెడ్ విత్ ద ఎక్స్పెరిమెంట్ ఆఫ్ గ్లాస్ ఆఫ్ వాటర్ టబ్లో వాటర్. నెక్స్ట్ ఈజ్ టేకింగ్ 2 glasses. నెక్స్ట్ హౌ ఈ పుష్డ్ ఇన్ టు ద వాటర్ అండ్ ఆఫ్టర్ ఈ హౌ స్లోలీ ఈ టేక్ ఫ్రమ్ ద టబ్, హౌ ద బబుల్స్ ఆర్ కమింగ్ ఫ్రమ్ ద టబ్. దిస్ ఈజ్ ద ఫస్ట్ ఎక్స్పెరిమెంట్. సో నెక్స్ట్ ఎక్స్పెరిమెంట్ ఈజ్ ఫార్మేటివ్ అసెస్మెంట్, ఎయిర్ హ్యాస్ వెయిట్. ఫస్ట్ వన్ ఏమో ఎయిర్ ఆక్యుపై స్పేస్, ఎయిర్ ఆక్యుపై స్పేస్ అనే ఒక ఎక్స్పెరిమెంట్ చదివాం. నెక్స్ట్ ఇప్పుడు ఎయిర్ యాజ్ వెయిట్, ఎయిర్ గాలికి వెయిట్ కూడా ఉంది. ఓకే
Air has been blow air into two balloons and tied them at the end of the stick. Balance the stick by shifting the position of balloons as shown. Now let the air escape from one of it balloon by pricking it. You will observe the stick tittling towards air filling balloon. This proves that air has weight. So ఇది కూడా ఒక ఎక్స్పెరిమెంట్ ఐ లైక్ తెలుగు ఎక్స్ప్లెయిన్ ఇన్ తెలుగు. సో మనకు ఎగ్జాంపుల్, యూ టేక్ వన్ స్టిక్, ఒక కట్టె తీసుకోండి. ఒక కట్టె తీసుకొని రెండు బెలూన్స్ ఊదండి, ఊదుదాం. టూ బెలూన్స్ ఊదిన తర్వాత దారంతో రెండు బెలూన్ని కట్టండి. కట్టి ఇట్లా పట్టుకోండి. యూ క్యాచ్ జస్ట్ లైక్ దిస్, ఓకే. యూ టై టూ బెలూన్స్, వన్ సైడ్ వన్ బెలూన్ దట్ బ్లోస్, అంటే ఊపిన బెలూన్స్ని తీసుకోండి. తీసుకున్న తర్వాత దారం కట్టి రెండు బెలూన్లని సమానంగా ఉందా లేదా చూడండి. ఉంటాయి. ఉన్న తర్వాత మెల్లగా యు టేక్ ఎనీ స్మాల్ నీడిల్, అంటే ఏదైనా ఒక సూది లేకపోతే తీసుకొని మెల్లగా ఆ యొక్క వన్ బెలూన్ని చిన్న హోల్ చేయండి. ఆ యొక్క హోల్ చేసిన తర్వాత చూడండి మీరు. You do this experiment, I am telling you. With a practical, you do this one and glass of water, that one also. So, you will know the practical really. You will, if you do practical, you will be get very easy. ఇంకా మీకు అర్థమవుతుంది. నేను జస్ట్ చెప్తున్నాను, మీకు అర్థమవుతుంది. మెల్ల గాలి పోతున్నా కొద్దే ఎక్కడైతే నిండు ఉన్న గాలి ఉన్న బెలూన్ని, ఆ బెలూన్ కిందికి పోతుంది, పెద్ద మీదకి వస్తుంది, ఈ బెలూన్ కిందికి పోతుంది. ఈ ఎక్స్పెరిమెంట్, దిస్ ఇస్ ద సెకండ్ ఎక్స్పెరిమెంట్, దట్ ఈస్ ఎయిర్ యాజ్ వే. చూడండి, గాలి ఉన్న బెలూన్ కిందికి పోతుంది, గాలి లేని బెలూన్ మీదకి వస్తుంది. దిస్ ఈస్ ద ఎయిర్ యాజ్ వెయిట్. ఎయిర్ ఎక్స్ట్రాస్ ప్రెషర్, ప్రెషర్ని ఏమవుతుంది, ఎక్సర్ట్ ద ప్రెషర్ అవుతుంది. ఎక్సర్ట్స్ ద ప్రెషర్, చూద్దాం ఎలా ప్రెషర్ ఎక్సర్ట్ అవుతుందో. ఫిల్ ద గ్లాస్ విత్ వాటర్ ఆఫ్ ద బ్రిమ్, కవర్ ద గ్లాస్ విత్ ద థిక్ కబోర్డ్, బట్ యువర్ హ్యాండ్ ఆన్ ద కార్డ్ అండ్ ఇన్వర్ట్ ఇట్ క్విక్లీ. ద కార్డ్ విల్ నాట్ ఫాల్ డౌన్. దిస్ షోస్ ద ఎయిర్ అవుట్ సైడ్ గ్లాస్ ఎక్స్టర్స్ ప్రెషర్ ఆన్ ద కార్డ్. సో చూడండి, ఇది కూడా వన్ ఆఫ్ ద వెరీ ఈజీ ఎక్స్పర్ట్. ఈజీ అంటే ఈజీ, చాలా ఈజీ ఎక్స్పెరిమెంట్. చూడండి, ఒక గ్లాస్ వాటర్ తీసుకొని కబోర్డ్ మీద చిన్న ఇట్లాంటి ఒక చెక్క కబోర్డ్ లాంటిది పెట్టండి. పెట్టిన తర్వాత గ్లాస్ మీద, దిస్ ఈజ్ ద గ్లాస్ వాటర్ పైన ఇలా కబోర్డ్ పెట్టిన తర్వాత ఇలా పట్టుకోవాలి, గట్టిగా పట్టుకొని దాని తర్వాత ఇలా పెట్టిన తర్వాత చూడండి, జస్ట్ కీప్ లైక్ దిస్. ఆఫ్టర్ దట్ వన్ ఈజీగా అది బయటకు రాదు తొందరగా. యూ దిస్ వన్ ఆల్సో ఫార్మేటివ్ ఎక్స్పెరిమెంట్ ప్లీజ్ డూ దిస్ వన్ ఆల్సో. త్రీ ఉన్నాయి, త్రీ కూడా మీరు చేయండి. ప్లీజ్ డూ ఇట్ బికాజ్ యూ విల్ బీ ప్రాక్టికల్ చేస్తే యూ విల్ బీ ద వెరీ సక్సెస్ అండ్ వీ కెన్ అండర్స్టాండ్ వెరీ నైస్లీ ప్రాపర్లీ. నెక్స్ట్ వీ ఆర్ మూవింగ్ టు ద లెసన్. ఏ ప్రెషర్ ఈజ్ ఫోర్స్ ఎక్స్టార్టెడ్ ఆన్ యూ బై ద వెయిట్ ఆఫ్ ఎయిర్. వీ ఆర్ సో సో యూజ్ టు ఎయిర్ ప్రెషర్ వీ డూ నాట్ యాక్చువల్లీ ఫీల్ ఇట్. మనకు ఎయిర్ అనేది ఫోర్స్గా అది ఎట్లా ఉంటుందో ఈజీగా ఎక్స్పెరిమెంట్లో తెలుస్తుంది, బట్ వీ కెన్ నాట్ ఎక్స్ప్రెస్ ఇస్. ఇట్ ఈస్ ద ప్రెషర్ ఆఫ్ ఎయిర్ దట్ పుష్ వాటర్. ప్రెషర్ ఆఫ్ ఎయిర్ ఇట్ పుష్ ద, పుష్ అంటే నెట్టుతుంది వాటర్ని. అండ్ ఎనీ కూల్ డ్రింక్ అప్ ఆఫ్ ఎ స్ట్రా, వెన్ యూ సక్ ఎ స్ట్రా యూ స్వాలో సమ్ ఆఫ్ ద ఎయిర్ ఇన్ ద స్ట్రా. దీస్ మేక్ ద ప్రెషర్ ఆఫ్ ద ఎయిర్ ఇన్సైడ్ ద స్ట్రా లెస్ దాన్ ప్రెషర్ ఆఫ్ ద ఎయిర్ అవుట్ సైడ్. ద ఎయిర్ అవుట్ సైడ్ దేర్ ఫోర్ పుషెస్ ద వాటర్ అండ్ కూల్ డ్రింక్ ఇన్ టు ద స్ట్రా. సో ఇక్కడ ఎగ్జాంపుల్, ఇఫ్ యూ డ్రింక్ పెప్సీ, కోలా, కొబ్బరి, వాట్ ఎవర్ కోకోనట్, వీ విల్ కీప్ స్ట్రా. మనం ఏం చేస్తాం, స్ట్రా పెట్టుకుంటాం నోట్లో. మనము స్ట్రా పెట్టుకొని ఇట్లా నించుంటే అది వస్తుందా, కోకోకోలా అయినా ఏదన్నా మజా అయినా ఏదన్నా మీ నోట్లోకి వస్తుందా? మీరేం చేయాలి, పీడ్చుతారు. అంటే గాలి యొక్క దాన్ని మీరు ఏ ప్రెషర్ దాన్ని ఇట్లా పీడ్చితేనే ఆ యొక్క కూల్ డ్రింక్ మీ నోట్లో పోతుంది. ఓకే, నౌ యూ అండర్స్టాండ్ హౌ ద ఎయిర్ ఈజ్ పుషింగ్ ఫ్రమ్ యువర్ మౌత్. సో దిస్ ఈజ్ ద వన్ ఆఫ్ ద ఎగ్జాంపుల్. ఏ సిమిలర్ థింగ్ హ్యాపెన్ విత్ ద ఫిల్ ఇన్ టు ద ఇంక్ ఇన్ టు ద అవర్ ఫౌంటైన్ పెన్స్ ఆర్ వెల్ ఫిల్ ఇన్ ద వాటర్ గన్స్ విత్ కలర్ వాటర్ టు ప్లే హోలీ. ఇట్ ఈస్ అ ప్రెషర్
the A that pushes the ink into the pen or medicine into the syringe. Chudandi, example, ipudu ink undi. Indulo, this is also the ink pen only. First just we'll get. So, manam ee oka pen nu teesi, ink fill up chestene, deentlo kuda ink vastundi. Alane, oka syringe. అంటే ఇంజెక్షన్లో కూడా ఇంజెక్షన్ ఫిలప్ ఇలా ప్రెస్ చేసి దాన్ని చేయాలి. చాలా ఎగ్జాంపుల్స్ ఉన్నాయి దేనికోసం, ఈ యొక్క ఎయిర్ ప్రెషర్ ఫోర్ కోసం. ఎగ్జాంపుల్ చెప్తున్నా, స్ట్రా వేసుకొని అది తాగడమైనా, నెక్స్ట్ ఇంజెక్షన్ హోలీ ఆడడానికైనా, గాలి ఊదడానికైనా, బెలూన్లో గాలి ఊదడానికైనా, ఇంక్ ప్రెస్ చేయడానికైనా, పతంగి ఎగిరేసడానికైనా, ఇవన్నీ కూడా ఇట్ ఈస్ ద ప్రెషర్, ఎయిర్ ప్రెషర్. ఎయిర్ ప్రెషర్తోనే ఇవన్నీ యూజ్ అవుతాయి. సో నెక్స్ట్ ఇక్కడ క్యాండిల్ ఇచ్చారు, ఫార్మేటివ్ అసెస్మెంట్. ఒక క్యాండిల్, త్రీ క్యాండిల్స్ హీస్ టేకింగ్, ఫిక్స్ త్రీ క్యాండిల్ ఆన్ ద టేబుల్. ఫిక్స్ త్రీ క్యాండిల్స్, 1, 2, 3 మూడు క్యాండిల్స్ని ఒక దగ్గర ఫిక్స్ చేయమని చెప్పారు. కవర్ ద సెకండ్ థర్డ్ క్యాండిల్, కవర్ చేయమని చెప్తున్నాడు. సెకండ్ క్యాండిల్, థర్డ్ క్యాండిల్ని కవర్ చేయమని చెప్తున్నాడు. గ్లాస్ జార్తో కవర్ చేయమని చెప్తున్నాడు. ద జార్ అండ్ ద థర్డ్ క్యాండిల్ షుడ్ బి బిగర్ దెన్ ద సెకండ్ జార్. సో జార్ ఎలా ఉండాలంట, థర్డ్ జార్ చాలా పెద్దగా ఉండాలంట సెకండ్ జార్ కన్నా. ఓకే, సో ఎయిర్ ఈజ్ నీడెడ్ ఫర్ బర్నింగ్, ఫర్ బర్నింగ్. సో గాలి ఇక్కడ బర్న్ చేయడానికి గాలి కూడా అవసరం. ఎప్పుడైతే మీరు ఆ జార్ పెడతారో అది ఆరిపోతుంది. ఓకేనా, దిస్ ఈస్ ద వన్ ఆఫ్ ద ఎక్స్పెరిమెంట్ డూ. ఓకే, యూ టు డూ అండ్ షో ఫర్ మీ. ఎయిర్ పొల్యూషన్, పొల్యూషన్ ఏంది, ఎయిర్ పొల్యూషన్ అని చెప్తున్నారు. ఎయిర్ పొల్యూషన్, గాలి, గాలి పొల్యూషన్ ఎంత. నవే డేస్ వెహికల్స్ ఆర్ సో మెనీ డూయింగ్ ద మొత్తం నాయిస్ పొల్యూషను, ఎయిర్ పొల్యూషన్, డస్ట్ పొల్యూషన్. దిస్ ఈస్ ద వెరీ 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 అబౌట్ ద వెహికల్స్, వెహికల్స్ గురించి. కార్, బైక్, స్కూటీస్, వాట్ ఎవర్ ఇట్ మే బి, ఇట్ ఈస్ ఇట్ మేక్స్ అ వెరీ స్మోకబుల్. స్మోక్ పొల్యూషన్ వస్తుంది, డస్ట్ ఎలర్జీ వస్తుంది, ఎయిర్ పొల్యూషన్ వస్తుంది. ఓకే, సో నా వీలో ఎయిర్ పొల్యూషన్ అంటే ఏందో చూద్దాం. ఎయిర్ ఈజ్ ద ప్రికాషస్ రిసోర్స్, వితౌట్ ఎయిర్ ద ఎర్త్ విల్ బీ కోల్డ్, డ్రై, సైలెంట్ అండ్ లైఫ్లెస్. వితౌట్ ఎయిర్ వీ కాంట్ బి వెరీ, మనం బతుకుతామా గాలి లేకుండా, బతకలేం. సో అలానే ఖచ్చితంగా మనకు గాలి అవసరమని చెప్తున్నాడు. సో ఇయర్ ఎయిర్ పొల్యూషన్ అంటే ఏంటిది చూద్దాం. వితౌట్ ఎయిర్, ఎయిర్ పొల్యూషన్ వి విల్ లీడ్ నౌ. సో గాలి లేకుండా మనము ఉండలేమన్నమాట. గాలి ఖచ్చితంగా అవసరం. గాలి లేకుండా మనం లైఫ్ అన్నది వేస్ట్, లైఫ్ అనేది బ్రతకలేదు. గాలి ఊపిరి ఉంటేనే బతుకుతాము. ఒక 2 మినిట్స్ ఇట్లా మూసుకుంటే గాలి అనేది ఆడకుండా మనము ఎంత తన్నలాడతామో అది మనకు తెలుసు. మ్యాన్ ఈజ్ కంటామినేటెడ్ బై ద ఎయిర్ రిలీజింగ్ అన్వాంటెడ్ పాయిజనస్ గ్యాసెస్ ఫ్రమ్ ఫ్యాక్టరీస్, పవర్ స్టేషన్స్ ఎక్సెట్రా. చాలామంది ఇప్పుడు స్మోక్, ఎయిర్ పొల్యూషన్ అంటే పాయిజనస్ గ్యాసెస్, చాలామంది ఫ్యాక్టరీస్ పెట్టి చాలా స్మోక్ని బాగా పొగలని పాయిజనస్ ఒక గాలిని వదులుతున్నారు. సో బ్రీతింగ్ ఈజ్ పొల్యూటెడ్ ఎయిర్ క్యాన్ కాజెస్ డిసీజెస్ లైక్ ఆస్తమా, బ్రోచింతిస్ ఎక్సెట్రా. బ్రోన్చిట్స్. ఓకే, సో హియర్ ఆస్తమా వస్తుందంట, బ్రోన్చిట్టిస్ అనేసి ఒక డిసీజెస్ వస్తాయంట. దేనివల్ల, పొల్యూటెడ్ ఆఫ్ ఎయిర్ డిసీజెస్ వల్ల. సో బ్రోన్చిట్స్ అండ్ ఆస్తమా అనే ఒక రోగ మనకు డిసీజ్ ప్రాబ్లం బ్రీతింగ్ వల్ల వస్తుందంట. బ్రీతింగ్ అంటే ఊపిరి, గాలి యొక్క పొల్యూటెడ్ వల్ల ఈ యొక్క హెల్త్ ఇష్యూస్ అవుతాయంట. సో ఈ యొక్క ఎయిర్ పొల్యూషన్ దేనివల్ల, ఎక్కువ ఫ్యాక్టరీస్ వల్ల, ప్లస్ ఎక్కువ పొగ, బైక్ అయినా కార్ అయినా ఎక్కువగా పొగ లేకుండా చాలా పొల్యూట్ ఉంటే అలాంటి వారి వల్ల కొంచెం మనం ఎయిర్ అనేది పొల్యూట్ అవుతుంది, అంటే కలుషితం అవుతుంది. నెక్స్ట్ ప్రివెంట్ ఆఫ్ ఎయిర్ పొల్యూషన్, మనము కొన్ని ప్రికాషన్స్ ఉన్నాయి ప్రివెంట్ ఆఫ్ పొల్యూషన్ చేయడానికి, చదివి చెప్తాను. ఫ్యాక్టరీ షుడ్ యూస్ ఫిల్టర్ ఇన్ చిమ్నీస్ బిఫోర్ రిలీజింగ్ ద ఫ్యూమెన్స్ ఇన్ టు ద ఎయిర్. సో ఫ్యాక్టరీస్ని మనము అవాయిడ్ చేయమంటున్నారు. వదిలేటప్పుడు కొంచెం గాలిలో వదిలేటప్పుడు ఏం చేయాలి, యూ షుడ్ ఫిల్టర్ ద స్మోక్ అండ్ రిలీజ్ ద ఇన్ ద ఎయిర్. లీడ్ ఫ్రీ పెట్రోల్ షుడ్ బి యూజ్డ్ వెహికల్స్. మంచి పెట్రోల్ని
వెహికల్స్లో యూజ్ చేయాలి, ఎక్కువ పొగ రాకుండా ఉండేది. ఇన్స్టెడ్ ఆఫ్ యూజింగ్ పెట్రోల్ సిఎన్జీ అనే ఒక గ్యాస్ని వెహికల్స్లోకి పెట్టుకోవాలంట. కాంప్రెస్డ్ న్యాచురల్ గ్యాస్ని వెహికల్స్లోకి యూజ్ చేసుకోమని చెప్తున్నారు. కార్ ఇంజన్ షుడ్ బి డిజైన్డ్ టు ప్రొడ్యూస్ లెట్ పొల్యూషన్. ఎప్పుడు ఇంజన్ని చాలా మంచిగా సెక్యూర్గా ఉంచుకోవాలి, ఎందుకంటే పొల్యూషన్ తక్కువ వస్తుందంట నీట్గా. నెక్స్ట్, గోయింగ్ గ్రీన్ ప్లాన్స్ విల్ హెల్ప్ ద రెడ్యూస్. నీకు ఆల్రెడీ వీ ఆర్ డూయింగ్ హరితహారం నవ్ ఏ డేస్ ఫ్రమ్ ద 2 ఇయర్స్ హరితహారం ప్రోగ్రామ్స్ చేస్తున్నాం, బికాస్ టు మంచి ఏ గాలి రావడానికి మనం ఇదే ప్రోగ్రామ్ చేస్తున్నాం. సో మెయిన్గా మాత్రం మోర్ అండ్ మోర్ వీ షుడ్ ప్లాంట్ ద గ్రీన్ ప్లాంట్స్. వై? బికాస్ అవి కార్బన్ డైఆక్సైడ్ మొత్తం కలుషితమైన అంతా పీల్చుకొని ఆక్సిజన్ ఇస్తుంది. కాబట్టి ఎక్కువగా మనకు పొల్యూట్ ఎయిర్ మంచి గాలి రావాలంటే చెట్లను ఎక్కువ నాటాలి అని చెప్పాను నేను. మై ఎయిమ్ ఈజ్ మోర్ అండ్ మోర్ యూ షుడ్ గ్రో ద ప్లాంట్స్ టు రెడ్యూస్ ద ఎయిర్ పొల్యూషన్. మనకు గాలిని బాగా కలుషన్ కాకుండా తగ్గించాలంటే ఎక్కువ చెట్లని పెంచాలి. మై ఎయిమ్ ఈజ్. సో నౌ వీ హ్యావ్ కంప్లీటెడ్ ద లెసన్ నంబర్ యూనిట్ నంబర్ 4, దట్ ఈస్ లెసన్ నంబర్ 4. లెసన్ నెంబర్ 4 యూనిట్లో 2లో ఫస్ట్ లెసన్ కంప్లీటెడ్. ఎయిర్ ఈజ్ యూస్ఫుల్ టు అస్. ఎయిర్ ఎలా మనకు యూస్ఫుల్ అవుతుంది, ఎయిర్ ఎలా మనకు ఏ విధాలుగా మంచిగా యూజ్ అవుతుంది, తర్వాత ఏ గాలి ఎయిర్ ఆక్యుపై స్పేస్, ఎయిర్ యాజ్ వెయిట్, ఇంకొకటి నెక్స్ట్ కాంపోజిషన్ ఆఫ్ ఎయిర్, లేయర్స్ ఆఫ్ ఎయిర్, తర్వాత ఎయిర్ యాజ్ వెయిట్, ఎయిర్ ఎక్స్ట్రాస్ ప్రెషర్, నెక్స్ట్ ఎయిర్ ప్రెషర్ యాజ్ వెల్ యాజ్ నీడింగ్ ఆఫ్ బర్నింగ్, నెక్స్ట్ ఎయిర్ పొల్యూషన్. ఇన్ దీస్ వీ హ్యావ్ లెర్న్ దిస్ మెనీ ఆఫ్ ద ఎయిర్ ప్రివెంటింగ్ ఆఫ్ యూస్ఫుల్స్ ఆఫ్ ఎయిర్. సో నౌ వీ ఆర్ మూవింగ్ టు ద సమేటివ్ అసెస్మెంట్, దట్ ఈస్ పేజ్ నంబర్ 35లో సమేటివ్ అసెస్మెంట్ మనము వెళ్తున్నాం. బికాస్ వీ కంప్లీటెడ్ ద లెసన్, సో ఐఎమ్ కంప్లీటింగ్ దిస్ వన్ ఆల్సో. సో పేజ్ నంబర్ 31, సో బిట్ నంబర్ ఏ, టిక్ ద రైట్ ఆన్సర్స్. ఓకే, హియర్ బిట్ నంబర్ ఏ, ఫస్ట్ వన్, సెకండ్ వన్, థర్డ్ వన్, ఫోర్త్ వన్, ఫిఫ్త్ వన్, సిక్స్త్ వన్, బిట్ నంబర్ ఏ, టిక్ ద కరెక్ట్ ఆన్సర్స్. ఓకే, టిక్ ద కరెక్ట్ ఆన్సర్స్, రైట్ ఆప్షన్స్ ఉన్నాయి. ఇక్కడ 4 ఆప్షన్స్ ఇస్తారు. దే వీ హ్యావ్ గివింగ్ ఇన్ ద బ్రాకెట్స్ ఈజ్ గివింగ్ 4 ఆప్షన్స్, ఈజ్ గివింగ్ ద 1 క్వశ్చన్. యూ షుడ్ చూస్ ద రైట్ ఆన్సర్. ద బ్లాంకెట్ ఆఫ్ ఎయిర్ దట్ సరౌండెడ్ ద ఎర్త్ ఈస్ కాల్డ్, దట్ ఈస్ వెరీ గుడ్, స్ట్రాటోస్ఫియర్, ఐనోస్ఫియర్, స్ట్రాటోస్ఫియర్, అట్మాస్ఫియర్. ద ఫస్ట్ వన్ ఈజ్ atmosphere. The lowest layer of atmosphere is called, lowest layer is stratosphere, that is C. Instead of which instrument is used to measure air pressure? Barometer. Air ni a oka machine tho kolustaru, air machine dento instrument tho kolustaru, barometer tho kolustaru. Okay, that is D. నెక్స్ట్, ఇన్స్టెడ్ ఆఫ్ యూజింగ్ పెట్రోల్ ఇన్ వెహికల్స్ ఏం యూజ్ చేయమన్న, సిఎన్జి. సిఎన్జి అంటే ఏం చెప్పారు ఇందాక, కాంప్రెస్డ్ న్యాచురల్ గ్యాస్ అంటాం. దిస్ ఈజ్ కాంప్రెస్డ్ న్యాచురల్ గ్యాస్ యూజ్ ఇన్ ద వీ షుడ్ యూజ్ ఇన్ వెహికల్స్. విచ్ ఈస్ ద థిక్కెస్ట్ లేయర్ ఆఫ్ అట్మాస్ఫియర్, ఐనోస్పియర్. విచ్ ఆఫ్ దీస్ ఈస్ ద ప్రాపర్టీ ఆఫ్ ఎయిర్, ఆల్ ఆఫ్ దీస్. వన్స్ ఐ రిపీట్, air occupies space, air has weight, air exerts pressure. These three are the properties of air. So here next to bit they given, BBT given, answer the following questions. You once go through that and also write briefly about the following: atmosphere, stratosphere, troposphere, ionosphere, exosphere. Stratosphere, troposphere, అట్మాస్ఫియర్, ఐనోస్పియర్, ఎక్సోస్పియర్, ఇవన్నీ మీరు బ్రీఫ్లీగా రాయాలి. ఆల్రెడీ ఇక్కడ ఇచ్చారు. యూ వన్స్ అగైన్ దిస్ ఈజ్ యువర్ హోమ్ వర్క్ ఐ విల్ గివ్ ఫర్ యూ. పేజీ నంబర్
36 లో మీరే చూస్ చేసి ఏందేందో రాయండి. బిట్ నంబర్ సి, పేజీ నంబర్ 36 లో బిట్ నంబర్ సి హోంవర్క్ డూ ఇన్ టెక్స్ట్ బుక్. టెక్స్ట్ బుక్ హోంవర్క్ ఫర్ యూ దిస్ వన్ ఈజ్ ఓకే. పేజ్ నంబర్ 36 బిట్ నంబర్ సి హోంవర్క్. దిస్ ఈజ్ యువర్ సైన్స్ హోంవర్క్. అట్మాస్ఫియర్ గురించి, స్టాటోస్పియర్, ట్రోటోస్పియర్, ఐనోస్పియర్, ఎక్సోస్పియర్ గురించి రాయండి టెక్స్ట్ బుక్లో. నెక్స్ట్ ఐ విల్ గో టు ద ఫిల్ ఇన్ ద బ్లాంక్స్ ఐ విల్ టెల్ ఫర్ యూ. బిట్ నంబర్ డి ఫస్ట్ వన్, సెకండ్ వన్, థర్డ్ వన్, ఫోర్త్ వన్, ఫిఫ్త్ వన్, సిక్స్త్ వన్, హియర్ సెవెంత్ వన్ ఐ విల్ రైట్. సో ద డాష్ హ్యాస్ సరౌండెడ్ యూస్ ఫ్రమ్ ఆల్ సైడ్స్. ఆల్ సైడ్స్ విచ్ వన్ విల్ యూస్? ఎయిర్, గాలి, ఎయిర్. వెరీ గుడ్. ద బ్లాంకెట్ ఆఫ్ ఎయిర్ దట్ సరౌండెడ్ ఈజ్ ఎర్త్ ఈస్ కాల్డ్ అట్మాస్ఫియర్. సో ద ఎయిర్ హ్యాస్, ఫస్ట్ వన్ ఈజ్ ద ఎయిర్ హ్యాస్ సరౌండెడ్ అస్ ఫ్రమ్ ఆల్ సైడ్స్. ఎయిర్ ద బ్లాంకెట్ ఆఫ్ ఎయిర్ దట్ సరౌండెడ్ ద ఎర్త్ ఈస్ కాల్డ్ అట్మాస్ఫియర్. అట్మాస్ఫియర్ ద సెకండ్ వన్ ఈజ్ అట్మాస్ఫియర్. డాష్ ఈజ్ ద లోవెస్ట్ లేయర్ ఆఫ్ ద అట్మాస్ఫియర్. ట్రాపోస్పియర్ ద అప్పర్ పార్ట్ ఆఫ్ ద స్టాటోస్పియర్ ఈజ్ ఐనోస్పియర్. ఎయిర్ ప్రెషర్ ఈజ్ ద ఫోర్స్ ఎక్స్టర్డెడ్ ఆన్ యూ బై ద వెయిట్ ఆఫ్ ద ఎయిర్. ఎయిర్ ప్రెషర్ నెక్స్ట్ డాష్ ఈజ్ ద ప్రికాషన్ రిసోర్సెస్. ఎయిర్ ద సెవెంత్ వన్ కంటామినేషన్ ఆఫ్ ద ఎయిర్ విత్ అన్డిజరబుల్ థింగ్స్ ఈజ్ కాల్డ్ ఎయిర్ పొల్యూషన్. ద సెవెంత్ వన్ ఈజ్ ఎయిర్ పొల్యూషన్. ఓకే దిస్ ఈజ్ ద లాస్ట్ వన్, ఎయిర్ పొల్యూషన్. ద సెవెంత్ వన్ ఈజ్ ఎయిర్ పొల్యూషన్. సో హియర్ వి కంప్లీటెడ్ ద ఫిల్ ఇన్ ద బ్లాంక్స్ ఆల్సో. వన్స్ ఐ విల్ రిపీట్ యూ ద ఫిల్ ఇన్ ద బ్లాంక్స్. ఫస్ట్ వన్ ఈజ్ ఎయిర్ అట్మాస్ఫియర్, ట్రాపోస్ఫియర్, ఐనోస్ఫియర్, ఎయిర్ ప్రెషర్, ఎయిర్ ఎయిర్ పొల్యూషన్. దిస్ ఈజ్ ద సెవెంత్ వన్. దాడ నెక్స్ట్ ద ఈబిట్ ఈజ్ డ్రా ద డయాగ్రామ్ యాజ్ షో టు ఎయిర్ యాజ్ వెయిట్ లేయర్ ఆఫ్ ద అట్మాస్ఫియర్. దీస్ టూ డయాగ్రామ్ ఈజ్ టెల్లింగ్ టు డ్రా ఫర్ యూ. సో ఇఫ్ యూ హ్యావ్ టైమ్ డ్రా ఇన్ రఫ్ నోట్బుక్స్ ఆర్ హియర్ యూ గివెన్ ద స్పేస్ టు డ్రా. దట్ ఈస్ ఎయిర్ యాజ్ వెయిట్ లేయర్ ఆఫ్ ద అట్మాస్ఫియర్. ఈ రెండోటిని డ్రా చేయమని చెప్పారు. యూ టేక్ హాఫ్ ఆఫ్ దిస్. If not, you take the plain A4 size paper and draw it. You are not having any homework. So, do these works, whatever in the science textbook is giving, draw this one. So, now we completed the lesson number 4, that is, air is useful to us. Manaki gali enta useful ho, manaku tanu ee oka lesson dwara cheppadu. Ee oka rendu kuda draw cheyandi. దట్ ఈస్ ఎయిర్ యాజ్ వెయిట్. వాట్ హౌ ఎయిర్ యాజ్ వెయిట్ యూ విత్ ద హెల్ప్ ఆఫ్ డయాగ్రామ్ ఈ గివెన్ ఎయిర్ యాజ్ వెయిట్. సీ హియర్ ఎయిర్ యాజ్ వెయిట్ గాలి విత్ అ బెలూన్. సో డూ ప్రాక్టికల్స్ మా అండ్ రైట్ ద హౌ యూ వాట్ ఈస్ ద రిజల్ట్ యూ షో టెల్ ఫర్ మీ. నెక్స్ట్ వన్ ఈజ్ ఆస్కింగ్ టు లేయర్ ఆఫ్ ద అట్మాస్ఫియర్. స్టాటోస్ఫియర్, ఐనోస్ఫియర్, స్టాటోస్ఫియర్ ఇవి ఉన్నాయి కదా, ఐనోస్ఫియర్, ఎక్సోస్ఫియర్ డ్రా చేసి ఈ యొక్క డయాగ్రామ్ని డ్రా చేయమని చెప్పారు మీకు. ఇవన్నీ మ్యాటర్ ఓకే. దిస్ టూ డయాగ్రామ్స్ డ్రా ఓకే ఇన్ ద రఫ్ నోట్బుక్ యూ డ్రా. థ్యాంక్ యూ చిల్డ్రన్, థ్యాంక్ యూ టు లిసన్ మై లెసన్ కేర్ఫుల్లీ. అండ్ వన్ మోర్ థింగ్ ఐఎమ్ రిపీటింగ్ యూ, రీడ్. సి దెర్ ఈస్ నో వర్క్ అట్ హోమ్ ఫర్ యూ. సో నౌ వీ ఆర్ టెల్లింగ్ దిస్ క్లాసెస్, యు ఆర్ అండర్స్టాండింగ్ ఆర్ నాట్ I don't know, but what I am telling, if you have textbooks, you can with the help of
ఎల్డర్స్ మీ యొక్క ఎల్డర్స్ ద్వారానన్నా మీది యొక్క లెసన్ చదువుతూ వాళ్ళు ఎక్స్ప్లెయిన్ చేయడం అయినా జరుగుతుంది, లేదా నేను చెప్తుంటే మీకు అర్థం అవ్వాయి ఇంకా బాగా చదవడం మీకు వస్తుంది. సో విత్ ద హెల్ప్ ఆఫ్ టెక్స్ట్ బుక్స్ ఓన్లీ వీ కెన్ రివైజ్. సో థ్యాంక్ యూ చిల్డ్రన్ టు లిసన్ మై లెసన్ కేర్ఫుల్లీ. ప్లీజ్ ఇఫ్ యూ డోంట్ హ్యావ్ టెక్స్ట్ బుక్ టేక్ దస్ టెక్స్ట్ బుక్స్ అండ్ లిసన్ అండ్ డూ ద వర్క్స్ వాట్ ఎవర్ వీఆర్ గివింగ్ ఇన్ ద ఆన్లైన్ క్లాసెస్. థ్యాంక్ యూ చిల్డ్రన్, థ్యాంక్ యూ వెరీ మచ్.